అక్రమాలకు పాల్పడ్డ మాజీ మేయర్ సునీల్ రావుకు ఓటమి తప్పదని కాంగ్రెస్ అసెంబ్లీ ఇన్ఛార్జి వెలిచాల రాజేందర్ రావు అన్నారు. కరీంనగర్లోని శివార్లో కొత్తపల్లిలో గల వెలిచాల ప్రజా కార్యాలయంలో 42వ డివిజన్ కు చెందిన పశుసంవర్ధక శాఖ రిటైర్డ్ ఆఫీసర్ పంజాల రాజన్న గౌడ్ తో పాటు 150 మంది డివిజన్ ప్రజలు, మహిళలు రాజేందర్ రావు సమక్షంలో కాంగ్రెస్ పార్టీలో చేరారు. రాజన్న గౌడ్ కు కాంగ్రెస్ కండువా కప్పి పార్టీలోకి ఆహ్వానించారు. ఇల్లు కట్టాలన్నా, అపార్ట్మెంట్ నిర్మించాలన్నా, షాప్ పెట్టుకోవాలన్నా సునీల్ రావు డబ్బులు దండుకునేవారని ఆరోపించారు. అలాంటి అవినీతి అనకుండా సునీల్ రావును డివిజన్ ప్రజలు చిత్తుగా ఓడించబోతున్నారని సూచించారు. ప్రజలకు ఏ సాయం కావాలన్నా అహోరాత్రులు వెన్నంటే ఉండి సాయం అందించే మనస్తత్వం కలిగిన వ్యక్తి రాజన్న గౌడ్ అని తెలిపారు. సునీల్ రావు 100 కోట్లు ప్రజల్ని పీడించి అక్రమంగా సంపాదించారని ఆరోపించారు. ఆయనని ఓడించేందుకు ప్రజలు సిద్ధంగా ఉన్నారని పేర్కొన్నారు. నగరపాలక సంస్థపై కాంగ్రెస్ పార్టీ జెండా ఎగురవేయడమే లక్ష్యంగా సమిష్టిగా కృషి చేస్తామని తెలిపారు. కాంగ్రెస్ పార్టీ అంటే ఎనలేని గౌరవం, ఇష్టమని రాజన్న గౌడ్ అన్నారు. సుదీర్ఘకాలంగా పశుసంవర్ధక శాఖలో అధికారిగా పనిచేశారని, ప్రజలకు సేవ చేయడమే లక్ష్యంగా ముందుకు సాగుతారని తెలిపారు. ఈ కార్యక్రమంలో మాజీ కార్పొరేటర్లు ఆకుల నరసన్న, హర్ష మల్లేశం, మల్లికార్జున రాజేందర్, గూడూరి మురళి, కోటగిరి భూమాగౌడ్, వేల్పుల వెంకటేష్, పడాల అజయ్ గౌడ్, కొత్తూరి జగన్ గౌడ్, నేరెళ్ల నాగన్న గౌడ్, పలువురు కాంగ్రెస్ నాయకులు, డివిజన్ ప్రజలు, యువకులు, మహిళలు పెద్ద సంఖ్యలో పాల్గొన్నారు. డివిజన్ 42 నుండి డాక్టర్ రాజన్న గారు, పుర ప్రముఖులు, టాప్ బిజినెస్ మ్యాన్, మంచి వ్యక్తి, నీతి నిజాయితీతో వ్యవహరించే మంచి నిక్కచ్చి వ్యక్తి కాంగ్రెస్ పార్టీలోకి నా ఆహ్వానం మేరకు రావడం జరిగింది. ఈయన ఉండే డివిజన్ ఏదైతుందో పాత మేయర్ సునీల్ రావు గారు ఇంతకుముందు రిప్రజెంట్ చేసిన డివిజను, ఇప్పుడు కూడా అదే డివిజన్ నుండి మేయర్ సునీల్ రావు కాంటెస్ట్ చేసేటానికి నిర్ణయించుకొని ప్రచారం మొదలుపెట్టినాడు. వారి ఆశయాలకు మేరకు నేను ఖచ్చితంగా 42వ డివిజన్ గెలిచి వస్తానని వాగ్దానం చేస్తున్నాను. ఎందుకంటే నీతికి అవినీతికి పోరాటం అనుకోవాలి. ఇప్పుడు ఆ పోరాటంలో ప్రజలు ఎప్పుడు కూడా నీతినే గెలిపిస్తారు కాబట్టి ఖచ్చితంగా 110% నేను గెలిచి వస్తానని మీ ముందట ప్రతిజ్ఞ చేస్తున్నాను.